이곳은 마법의 숲, 어딘가에 숨겨진 커다란 수수께끼가 있습니다. 소년 민수는 어느 날 열쇠 모양의 이상한 지도를 발견했습니다. 지도는 그를 오래된 나무로 이끌며 나무 뒤에는 빛나는 문이 나타났습니다. 문을 통해 들어가면 눈부신 동물들과 노래하는 꽃들이 가득한 세계가 펼쳐졌습니다. 하지만 그의 임무는 마법의 숲을 위기에서 구하는 것이었습니다. 민수가 이 감춰진 세계를 어떻게 지킬 수 있을까요?